한성에서 아이패드랑 찰떡인 예쁜 키보드를 출시했네요. 이 키보드는 한성 GK694 펜타그래프 키보드, 가격은 34,900원에 컬러는 총 4가지입니다. 머랭, 랩트로 포인트, 코튼 캔디, 그라파이트 블랙. 타건감은 전형적인 펜타그래프의 가볍고 부드러운 느낌. 특히 머랭 컬러가 여전히 인기가 많고 윈도우, 맥, 유무선 블루투스는 기본, 휴대하면서 사용하기 좋은 펜타그래프 키보드죠. 단점은 무게가 500g 정도라 살짝 무겁고 호불호가 확실히 나뉘는 키감 정도? 근데 너무 예뻐서 계속 쓰고 싶어지는데요.